안녕하세요. 오토리버스 본점입니다. 영상 속 차량은 포르쉐 전기차 타이칸 차량입니다. 포르쉐 타이칸 차량의 가격은 1억 중반부터 2억 중반대 형성되어 있는 고가의 차량입니다. 솔라가드 볼텍스 IR 필름을 시공했는데요. 정말 차량과 잘 어울리며 열차단 효과까지 아주 좋습니다. 솔라가드 볼텍스 IR 필름은 비금속 필름으로 전파 방해가 없으며 블랙 색상의 필름입니다. 요즘 썬팅 필름 중 가장 핫한 필름이며 많은 분들이 시공하고 있습니다. 솔라가드 볼텍스 IR 필름의 보증 기간은 10년으로 10년 동안 안심하고 사용하실 수 있습니다. 볼텍스 IR 필름은 자외선 차단율 99% 차단되며 총 태양열 에너지 차단율은 57%에서 69% 차단됩니다. 포르쉐 타이칸 차량에 시공된 농도는 전면 30% 측면과 후면 15% 농도로 시공이 되었습니다. 운전하면서 불편함 없이 운행할 수 있는 농도입니다. 솔라가드 볼텍스 IR 필름 시공 문의는 오토리버스 본점으로 전화주세요.